हेलो फ्रेंड्स, वेलकम टू अवर चैनल। फ्रेंड्स, मन की रिक्रूटर फ्लो अने संस्थ व पर्मनेंट बेसिस पेयड़ा 12th क्लास क्वालिफिकेशन तो अप्लाई विधा कस्टमर सक्सेस एसोसिएट उद्योग रिक्रूट मंच नोटिफिकेशन विदा चयन जरिए 30,000 रूपये जीतमे पे चार एट अप्लीकेशन फीज़ ले नोटिफिकेशन संबंधी कंप्लीट इनफर्मेशन तो सो मे अप्लीकेशन प्रोसेस वीडियो एक्सप्लेन काबटे वीडियो चूसा प्रति तपन सीडियो लाइक मे फ्रेंड्स अंदर की शेयर चेंडे सो दट वाल यूज होता 2 to 3 hours कष्ट वीडियो चुनावी तपन सैकते मेम को हैपी फील फ्रेंड्स की शेयर चेंडे चैनल ने सब्सक्राइब बेल आइकन एक्टिवेट फ्रेंड्स मन को रिक्रूटर फ्लो अने संस्थ व कस्टमर सक्सेस एसोसिएट उद्योग रिक्रूट करने चाल मंची नोटिफिकेशन रिलीज अंत का मन की इवन फुल टाइम जॉब्स अंत का मन की इवन रिमोट लोकेशन वर्क सेलेक्टेड कैंडिडेट्स अंदर चक्कर इंट्लो कूर्चोने वर्क फ्रम होम अच्छे आपर्चुनिटी वीलते कल एवरते शॉर्टलिस्ट कैंडिडेट्स वाल संबंधी लैपटॉप किट तो वाईफाई की संबंधी एवरी मंथ 1400 रूपीस चोपना एलवेंसेस कंपनी तरफ नीचे पे चयन जरूरत अच्छे मन की हायरिंग ऑफिसर्स एक्टे तेलुगु राष्ट्रीय वार की हैदराबाद लोकेशन में हायरिंग ऑफिस अटे वर्क अंत हैदराबाद नीचे असाइन चयन जरूरत इंका मन की बैंगलूर पुणे न्यू दिल्ली चेन्नई अंड मुंबई मन की सो वीट की संबंधी ब्रांचेस अत मन की सो रेंडु तेलुगु राष्ट्राल वाळ्ळकि मात्रं हैदराबाद लो उन्नटुवंटि एदैते संस्थ उंदो अक्कडि नुंचि मीकु वर्क अनेदि असैन चेयडं जरुगुतुंदि। सो वीटिकि संबंधिंचि मिगता डीटेल्स अन्नि कूडा चूसे प्रयत्नं अयिते चेद्दां गाइस। सो इक्कड मनकि क्लियर गा टाइटिल लोने चेप्तुन्नारु वी आर् लुकिंग फर् मल्टिपल कस्टमर सक्सेस असोसिएट्स। मल्टिपल अंटे एंटंटे कनुक ह्यूज नंबर आफ् वेकेंसीस् अयिते वील रिक्रूट अयिते चेस्तुन्नारु टू असिस्ट अवर् कस्टमर्स अनि चेप्पेसि चेप्तुन्नारु विथ टेक्निकल प्रॉब्लम्स वेन यूजिंग अवर् प्रोडक्ट्स अंड सर्विसेस। सो वीळ्ळकि संबंधिंचि एवरैते कस्टमर्स उंटारो सो वाळ्ळैते प्रोडक्ट्स कानी सर्विसेस कानी तीसुकुंटारु कदा అటువంటి కస్టమర్స్ ఎవరైతే టెక్నికల్ ప్రాబ్లమ్స్ ని ఫేస్ చేస్తూ ఉంటారో వాళ్ళకైతే మనం అసిస్ట్ అయితే చేయాల్సి ఉంటుందని చెప్పేసి క్లియర్ గా అయితే మెన్షన్ చేయడం జరిగింది। అంతే కాకుండా सो इदेमेम इंक्लूड रिजॉल्विंग कस्टमर क्वेरीज़। सो कस्टमर्स की संबंधी एवं क्वेरीज़ उ वाट मन रिजॉल्व चाहिए दी तो रिकमेंडिंग सॉल्यूशन्स अच्छे दी तो वाली गाइड चाहिए। सो आयुक्त प्रोडक्ट संबंधी सर्विसेस संबंधी फीचर्स फंक्शनलिटीज़ गुरिंच मनमे क्लियर एक्सप्लेन चाहिए। सो वीट मन के स्किल्स कावाले मन खचिता मंच कम्युनिकेशन स्किल्स उबी सो मन की बेटर कम्युनिकेटर वीलू क्लियर मेन जरिए। सो गाइस वीट की संबंधी क्वालिफिकेशन डीटेल्स चूसते सो मिनिमम 12th क्लास क्वालिफिकेशन अप्लाई डिग्री बीटेक अप्लीकेशन पे सो इक मन की क्लियर चुनाव एक्सलेंट कम्युनिकेशन स्किल्स कावासी एंकंटे मन कस्टमर्स तो सो वाल मन इंटरेक्ट अवाल बेटर कम्युनिकेशन स्किल्स उ दी तो प्रॉब्लम सॉल्विंग स्किल्स उसी सो वीट की संबंधी फ्रेशर्स आर वेलकम अभी सो मेरे फ्रेशर्स अना पर्वे लेकिन 1 to 3 years वरुक एक्सपीरियंस सो एट इश्यू अच्छे लेर अप्लाई फ्रेशर्स अंदर की ग्रेट आपर्चुनिटी गाइस। सो वीट की संबंधी मन ఏంటంటే సో మనకి మల్టీ టాస్కింగ్ స్కిల్స్ అయితే మీకు ఖచ్చితంగా కావాల్సి ఉంటుంది క్విక్ లెర్నర్ అని చెప్పేసి చెప్తున్నారు దీంతో పాటు మనకి పేషెన్స్ వెన్ హ్యాండ్లింగ్ టఫ్ కేసెస్. సో కొన్ని కొన్ని కస్టమర్స్ అయితే ఉంటారండి సో వాళ్ళు ఏంటంటే కనుక సో విసుగు పుట్టిచేస్తూ ఉంటారు సో వాళ్ళు ఏంటంటే మనకి చాటింగ్ చేసేటప్పుడు కానీ సో వాళ్ళకి సొల్యూషన్స్ దొరకనప్పుడు కానీ వాళ్ళు ఏంటంటే రిపీటెడ్గా సేమ్ కామెంట్స్ అయితే పెడుతూ ఉంటారనమాట. అటువంటి సమయంలో మనం ఏం చేయాలంటే సో వాటిని కూడా మనం జాగ్రత్తగా హ్యాండిల్ అయితే చేయాల్సి ఉంటుంది దానికోసం మనకి ఖచ్చితంగా పేషెన్స్ అయితే ఉండాల్సి ఉంటుందని చెప్పేసి కూడా వీళ్ళు క్లియర్ అయితే మెన్షన్ చేయడం జరిగింది. సో మనకి హైరింగ్ లొకేషన్ చూసుకుంటే ఇక్కడ మనకి వర్క్ లొకేషన్ కూడా మనకి రిమోట్ అని చెప్పేసి ఇస్తున్నారు కాబట్టి చక్కగా మనం ఇంట్లో కూర్చొని వర్క్ అనేది చేసుకోవచ్చు. ల్యాప్టాప్ కిట్ ఇవన్నీ కూడా మనకి ఇంటికి అయితే పంపించడం జరుగుతుంది. సో మనకి జాబ్ టైమింగ్స్ చూసుకున్నట్లయితే మీకు 2 shifts అయితే ఉంటాయండి. ఇక్కడ మీరు క్లియర్గా చూడొచ్చు. సో మనకి 2 months ఒకసారి మనకి ఈ యొక్క షిఫ్ట్ అనేది చేంజ్ అవుతుంది. ఫస్ట్ షిఫ్ట్ ఏంటంటే మనకి 6 PM నుంచి 3 AM వరకు మీకు ఉంటుందన్నమాట ఇండియన్ స్టాండర్డ్ టైము. తర్వాత మనకి 12 PM నుంచి 9 PM వరకు ఇది ఒక షిఫ్ట్ అన్నమాట. ఈ విధంగా 2 months ఒకసారి మీకు ఏంటంటే ఈ యొక్క షిఫ్ట్ అనేది చేంజ్ చేయడం జరుగుతుంది. గైస్ వీటికి సంబంధించి మీకు శాలరీ ఎంత పే చేస్తారంటే కనుక 30,000 rupees పర్ మంత్ అయితే పే చేయడం జరుగుతుంది. మనం చేయవలసినటువంటి రోల్స్ అండ్ రెస్పాన్సిబిలిటీస్ ఒకసారి గమనించుకున్నట్లయితే రెస్పాండ్ టు కస్టమర్ క్వైరీస్ ఇన్ ఏ టైమ్లీ అండ్ అక్యురేట్ వే అని చెప్పేసి క్లియర్గా చెప్తున్నారు. సో చెప్పాను కదా కస్టమర్స్కి సంబంధించినటువంటి క్వైరీస్ అన్నింటినీ కూడా సో మనమైతే రెస్పాండ్ అవుతాం. సో వాళ్ళకి సంబంధించినటువంటి సొల్యూషన్స్ అయితే మనం ప్రొవైడ్ చేయాల్సి ఉంటుంది. ఐడెంటిఫై కస్టమర్ నీడ్స్ అండ్ హెల్ప్ కస్టమర్స్ అని చెప్పేసి చెప్తున్నారు. సో కస్టమర్స్ కూడా ఎప్పటికప్పుడు హెల్ప్ చేయాల్సి ఉంటుంది. ఎనలైజ్ అండ్ రిపోర్ట్ ప్రొడక్ట్ మాల్ ఫంక్షన్స్ అని చెప్పేసి కూడా క్లియర్
క్లియర్‌గా చెప్తున్నారు గైస్. అంతే కాకుండా వీళ్ళకి సంబంధించి ఇంటర్నల్ డేటాబేస్ లో కూడా సో ఆ పర్టిక్యులర్ ఇన్ఫర్మేషన్ మొత్తం కూడా స్టోర్ అయితే చేయాల్సి ఉంటుంది. సో దీంతో పాటు మానిటర్ కస్టమర్ కంప్లైంట్స్ అండ్ సోషల్ మీడియా. సో వీళ్ళకి సంబంధించినటువంటి ఫేస్బుక్ కావచ్చు, ఇన్స్టాగ్రామ్ కావచ్చు, ట్విట్టర్ కావచ్చు, అటువంటి హ్యాండిల్స్ ఉంటాయి కదా, అటువంటి హ్యాండిల్స్ లో కూడా కస్టమర్స్ అనేవాళ్ళు వాటిలో కూడా వాళ్ళ యొక్క ఇష్యూస్ అనేవి సో పోస్ట్ చేస్తూ ఉంటారు. సో వాళ్ళు కూడా మనం ఎప్పటికప్పుడు రెస్పాండ్ అయితే కావాల్సి ఉంటుందని చెప్పేసి కూడా వీళ్ళు క్లియర్ అయితే మెన్షన్ చేయడం జరిగింది. అలాగే ఏవైతే న్యూ ఫీచర్స్ మనకి ఇంట్రడ్యూస్ చేస్తారో సో వాటికి సంబంధించిన ఇన్ఫర్మేషన్ కూడా కస్టమర్స్కి అయితే ఇవ్వాల్సి ఉంటుందని చెప్పేసి చెప్తున్నారు. సో వీటికి సంబంధించి టెక్నికల్ ఇష్యూస్ ఏవైతే సో కస్టమర్స్ ఎన్కౌంటర్ అవుతారో సో వాటికి సంబంధించి కూడా మనమైతే చూసుకోవాల్సి ఉంటుందని చెప్పేసి వీళ్ళు పర్టికులర్గా అయితే సో మనకి మెన్షన్ చేయడం జరిగింది. సో ఇటు వీటికి సంబంధించి మీకు ఇనీషియల్గా ఆన్లైన్లో ట్రైనింగ్ ఇస్తారు. ట్రైనింగ్ ఇచ్చిన తర్వాత మీకు సో జాబ్ పోస్టింగ్ అయితే ఇస్తారు గైస్. వీటికి సంబంధించి సెలక్షన్ ప్రాసెస్ ఎలా ఉంటుందంటే వన్స్ మీరు ఆన్లైన్లో అప్లై చేసిన తర్వాత మీకు ఏంటంటే ఎవరైతే షార్ట్ లిస్ట్ అయినటువంటి క్యాండిడేట్స్ ఉన్నారో వాళ్ళందరికీ కూడా ఆన్లైన్ ఇంటర్వ్యూ అనేది షెడ్యూల్ చేయడం జరుగుతుంది. సో మీ యొక్క రెజ్యూమ్ చూస్తారు వాళ్ళు. రెజ్యూమ్ అనేది చూసిన తర్వాత ఎవరైతే షార్ట్ లిస్ట్ అయ్యారో సో వాళ్ళకి మాత్రమే వీళ్ళు మెయిల్స్ అనేవి పంపించడం జరుగుతుంది. ఆ మెయిల్లో ఏంటంటే మీకు ఆన్లైన్లో ఇంటర్వ్యూకి సంబంధించినటువంటి షెడ్యూల్ డేట్ అండ్ టైం అయితే మెన్షన్ చేయడం జరుగుతుంది. సో ఇప్పుడు మీకు ఏ విధంగా అప్లై చేసుకోవాలో ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం చేస్తాను. నేను డిస్క్రిప్షన్ లింక్ ఇచ్చాను కదా, లింక్ ఓపెన్ చేస్తే మీకు ఈ విధంగా అప్లై టు దిస్ జాబ్ అని చెప్పేసి కనిపిస్తుంది కింద. సో కిందకు వచ్చేసేయండి. తర్వాత ఇందులో మీరు ఏంటంటే ఫుల్ నేమ్ ఇవ్వాలి, ఫస్ట్ నేమ్, లాస్ట్ నేమ్ ఇచ్చేసిన తర్వాత మీ యొక్క ఈమెయిల్ ఐడి, ఫోన్ నెంబర్ అండ్ మీకు లింక్డ్ఇన్ ప్రొఫైల్ ఉన్నట్లయితే లింక్డ్ఇన్ ప్రొఫైల్ అయితే మ్యాండేటరీ ఇవ్వండి. ఎందుకంటే సో వీళ్ళు పర్టికులర్గా అడుగుతున్నారు కాబట్టి లింక్డ్ఇన్ అనేది మనకి చాలా యూజ్ అవుతుంది అనమాట. సో చాలామంది మన ఛానల్ సబ్స్క్రైబర్స్ కూడా లింక్డ్ఇన్ ప్రొఫైల్ అయితే క్రియేట్ చేసుకుని ఉన్నారు. సో మీరు పెట్టాల్సి ఉంటుంది. ఇఫ్ ఇన్ కేస్ మీకు లేని పక్షంలో క్రియేట్ చేసుకొని పెట్టండి. సో మేము క్రియేట్ చేసుకోలేము, డైరెక్ట్ మేము అప్లై చేద్దాం అనుకుంటే కనుక సింపుల్గా మీరు ఏంటంటే ఎన్ని అనేసి పెట్టండి. సో మ్యాక్సిమం ఏంటంటే లింక్డ్ఇన్ ప్రొఫైల్ ఉండే విధంగా చూసుకోండి గైస్. సో తర్వాత ఏంటంటే రెజ్యూమ్ అనేది అప్లోడ్ చేయాలి. మీ దగ్గర రెజ్యూమ్ లేదా డిస్క్రిప్షన్ పెట్టాను, ప్రతి ఒక్కరు కూడా డౌన్లోడ్ చేసుకుని ఎడిట్ చేసుకోండి. తర్వాత మీకు ఎక్స్పీరియన్స్ ఉంటే పెట్టచ్చు, లేదంటే ఫ్రెషర్స్ కూడా సో వాళ్ళు వెల్కమ్ చేస్తున్నారు కాబట్టి మీరు ఏం చేయాలంటే ఫ్రెషర్స్ అయితే ఎన్ఏ అని చెప్పేసి పెట్టండి, నాట్ అప్లికేబుల్ అని చెప్పేసి. సో ఇక్కడ కూడా ఏదో ఒక డేట్ అయితే మీరు మెన్షన్ చేసేసేయండి. సో చేసేసిన తర్వాత ఇక్కడ మనకి కమ్యూనికేషన్ స్కిల్స్లో మనకి 1 to 5లో ఏదో ఒక రేటింగ్ అయితే ఇచ్చుకోండి అని చెప్పేసి అడుగుతున్నారు. సో మ్యాక్సిమం మీరు ఏంటంటే 4 కానీ 5 కానీ ఇచ్చుకోండి. సో ఈ విధంగా ఇచ్చేసుకున్న తర్వాత కిందకండి. సో ఇక్కడ ఏంటంటే రిక్రూటర్ ఫ్లోలోనే మీరు వర్క్ చేయడానికి ఎందుకు ఇంట్రెస్టెడ్గా ఉన్నారు అని చెప్పేసి మనకి ఒక క్వశ్చన్ అడిగారు. సో దీనికి సంబంధించినటువంటి ఆన్సర్ అయితే మీరు ఒక ఫ్యూ లైన్స్ అయితే రాయండి. ఫ్యూ లైన్స్ రాసేసిన తర్వాత సబ్మిట్ అప్లికేషన్ మీరు క్లిక్ చేస్తే మనకి అప్లికేషన్ సబ్మిట్ అయిపోతుంది. సో గైస్ వన్స్ మనం అప్లై చేసేసిన తర్వాత ఈ విధంగా మనకైతే రావడం జరుగుతుంది. చూడండి ఇక్కడ మనకి థ్యాంక్ యూ ఫర్ అప్లయింగ్, వి విల్ కాంటాక్ట్ యూ షార్ట్లీ. సో వన్స్ మన యొక్క ప్రొఫైల్ అనేది షార్ట్ లిస్ట్ అయినట్లయితే వాళ్ళే మనకి మెయిల్స్ అనేవి చేస్తామని చెప్పేసి వీళ్ళు క్లియర్గా మనకి పాపప్ అయితే ఇవ్వడం జరిగింది. సో మ్యాక్సిమం మీరు అప్లై చేసేటప్పుడు ఏంటంటే సో వాళ్ళు అడుగుతున్నటువంటి లింక్డ్ఇన్ ప్రొఫైల్ మాత్రం డెఫినెట్గా ఉండే విధంగా చూసుకోండి. అప్పుడు మాత్రమే వీళ్ళైతే యాక్సెప్ట్ చేస్తున్నారు. లింక్డ్ఇన్ ప్రొఫైల్ కూడా మనకి చాలా యూజ్ అవుతుంది అనమాట. ఫ్యూచర్లో మనం ఏదైనా జాబ్స్కి అప్లై చేయాలన్నా కూడా లింక్డ్ఇన్ ప్రొఫైల్ ద్వారానే మనం అప్లై చేస్తాం. సో ఇది ఫ్రెండ్స్ ఓవరాల్గా మనకి నోటిఫికేషన్ సంబంధించి కంప్లీట్ ఇన్ఫర్మేషన్. సో వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్, హ్యావ్ అ నైస్ డే.